ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިޓީވީގެ މިގަޑީގެ ޚަބަރު ބައްލަވަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މިގަޑީގެ ޚަބަރަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިވާ ދާންވަރު. މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ތެރޭގަ، ޝަރުތުތަކަކާއެކު ޓާޓާ ފްލެޓްގެ މަސައްކަތް ފެއްޓުމަށް ޓާޓާ ކުންފުންޏާއެކު އެއްބަސްވުމަކަށް އާދެވިފައިވާކަމަށް ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި ޚަބަރު. ޕްރޮސިކިއުޓަރ ޖެނެރަލް، ޕީޖީގެ މަޤާމަށް އައްޔަންކުރަން ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހަށް ފޮނުވި ޤާނޫނީ ވަކީލު މައުމޫން ޙަމީދާ ކްރިމިނަލް ކޯޓުގެ ޤާޟީ މުހުތާޒް މުޙުސިނަށް ކޮމިޓީން ފާސްވާ މިންވަރަށް މާކްސް ލިބިވަޑައިނުގެންފަ ނުވާތީ، ޕީޖީގެ މަޤާމަށް ރައީސް ހުށަހެޅުއްވި އެއްވެސް ނަމެއް ކޮމިޓީން ފާސްނުވި ޚަބަރު. އަދި ހައްދު ފަހަނައަޅާފައިވާ އިސްރާއީލްގެ ޔަހޫދީ ސިފައިން ފަލަސްތީނުގެ ކުށެއްނެތް ރައްޔިތުންނާ ދެކޮޅަށް ދެމުންދާ ލާއިންސާނީ ހަމަލާތަކުގެ ސަބަބުން ހާލުގަ ޖެހިފައިވާ މީހުންނަށް އެހީވުމުގެ ގޮތުން ފަލަސްތީން ރިލީފް ފަންޑުގެ ނަމުގަ އަދާލަތު ޕާޓީން ކުރިއަށް ގެންދަން ނިންމާފައިވާ ފަންޑު އަންނަ ބްރާސްފަތި ދުވަހު ނުވަތަ ހުކުރު ދުވަހު ހުޅުވާނެ ކަމަށް އެ ޕާޓީން ބުނި ޚަބަރު. އެސްޓީއޯ ރަމަޟާން ބާޒާރު. އަގުހުރި ހަދިޔާތައް، ޑިސްކައުންޓް 80 ޕަސެންޓާ ހަމަޔަށް. އަދި 2 ލައްކަ ރުފިޔާގެ އަގުހުރި އިނާމު. ކޮންމެ 1000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް ލިބިވަޑައިގަންނަވާނެ. އަދި ހަފްތާއަކު އެއްފަހަރު ހޮވޭ ނަސީބުވެރިޔަކަށް އަގުހުރި އިނާމުތަކެއް. 26 މޭ 2014 އިން 19 ޖުލައި 2014، އެސްޓީއޯ ހޯމް އިމްޕްރޫވްމަންޓް އަދި އެސްޓީއޯ ރީޖަނަލް ފިހާރަތަކުގަ އަވަހަށް ޒިޔާރަތްކޮށްލައްވާ. އެސްޓީއޯ ރަމަޟާން ބާޒާރު. ޝަރުތުތަކަކާއެކު ޓާޓާ ފްލެޓްގެ މަސައްކަތް ފެއްޓުމަށް ޓާޓާ ކުންފުންޏާއެކު އެއްބަސްވުމަކަށް އާދެވިފައިވާކަމަށް ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ސަރުކާރުން ވަކި ބަޔަކަށް ބޮޑެތި މަންފާތަކެއް ލިބޭގޮތަށް ޓާޓާ ކުންފުންޏާ ހަވާލުކުރި ފްލެޓްތަކުގެ މަސައްކަތް އަލުން ފެށުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ހައުސިން މިނިސްޓްރީގެ މަޝްރޫޢުތަކާ ބެހޭގޮތުން ނޫސްވެރިންނަށް މަޢުލޫމާތު ދިނުމަށް މިއަދު ބޭއްވި ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، ކުރީގެ ރައީސް ނަޝީދުގެ ސަރުކާރުން އިންޑިއާގެ ޓާޓާ ކުންފުންޏާ ހަވާލުކޮށްގެން އަޅަމުންދާ ފްލެޓްތަކުގެ މަސައްކަތް ވީހާވެސް އަވަސް މުއްދަތެއްގަ ފެށުމަށްޓަކާ އިކޮނޮމިކް ކައުންސިލުން ބޮޑެތި މަސައްކަތްތަކެއް ކުރަމުންދާކަމަށް. އެގޮތުން މިހާރު ސަރުކާރުން ބޭނުންވާ އެޑެންޑަމްތަކެއް އެގްރިމެންޓްގަ ހިމަނައިގެން އެ ކުންފުންޏާއެކު ގާތްގަނޑަކަށް އެއްބަސްވުމަކަށް އާދެވިފައިވާކަމަށް މުޢިއްޒު ވިދާޅުވި. މުޢިއްޒު ވިދާޅުވީ މި އެއްބަސްވުމުގަ ސޮއިކުރާ ދުވަހުން ފެށިގެން 45 ދުވަހުގެ ތެރޭގަ ގާކޮށްޓާ އަރަބިއްޔާ ހުރި ބިމުގަ އަޅާފައިވާ ފްލެޓްތަކުގެ އަމަލީ މަސައްކަތް ފައްޓަން ޖެހޭނެ ކަމަށް މިހާރު އެއްބަސްވުމުގަ ހިމަނާފައިވާނެ ކަމަށް. އަދި ސޮއިކުރާ ދުވަހުން ފެށިގެން 10 މަސް ދުވަހުގެ ތެރޭގަ ގާކޮށީގެ މަސައްކަތް ނިންމާ، އަރަބިއްޔާ ހުރި ބިމުގަ ހުރި ފްލެޓްތަކުގެ މަސައްކަތް 12 މަސް ދުވަހުގެ ތެރޭގަ ނިންމަން ޖެހޭނެ ކަމަށް ސަރުކާރުން ހިމަނާފައިވާނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. މިނިސްޓަރ ވިދާޅުވީ، އެގްރިމެންޓުގަ ސޮއިކުރާ ދުވަހުން ފެށިގެން ޓާޓާ ކުންފުންޏަށް ކުރީގެ ނާދީ ހުރި ބިން ހަވާލުކުރަން ޖެހޭ ގޮތަށް އެއްބަސްވެފައިވާކަމަށް. ވެގެން ގާކޮށި ސައިޓުގެ މަސައްކަތް 10 މަސް ދުވަހުގެ ތެރޭގަ ނިންމަން ޖެހޭނެ. އަދި އަރަބިއްޔާ ސައިޓުގެ މަސައްކަތް 12 މަސް ދުވަހުގެ ތެރޭގަ ނިންމަން ޖެހޭނެ. މި ޝަރުތުތައް ވެސް ހުންނާނެ. އަދި މިކަންކަން އެ ފަރާތަށް ނުކުރެވިއްޖިއްޔާ އެގްރިމެންޓް ބާތިލް ކުރެވޭނެ ކަމަށް. މި ހުރިހާ ކަމެއް ވެސް އެއަށް ލާފަ މި ނިންމަނީ. ނާދީ ހުރިތަން އެތަން އަނބުރާ އެ ފަރާތަށް އެ ކުރީ އޮރިޖިނަލް އެގްރިމެންޓުގަ އޮތް ގޮތަށް އަނބުރާ އިއާދަ ކުރުން. އެހެންވީމަ އެކަމާ ގުޅިފަ މުޅި މި ނެގޯސިއޭޝަންސް އޮތީ. އެހެންވީމަ މި އެމެންޑްމަންޓްތަކުގަ ސޮއި ކުރެވުނީމަ ނާދީ 45 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އެމީހުންނާ ހަވާލު ކުރާ ގޮތަށް މި އެއްބަސް ވަނީ. އެގޮތަށް އިކޮނޮމިކް ކައުންސިލުން ވެސް ނިންމާފަ އޮތީ. އެހެންވީމަ 45 ދުވަހުގެ ތެރޭގަ ސޮއިކުރާ ދުވަހުން ފެށިގެން 45 ދުވަހުގެ ތެރޭގަ ނާދީ ސައިޓް ބްލޫ ހެވަން ހަވާލު ކުރަން ޖެހޭ. މަސައްކަތް ހުއްޓިފަވާތާ 2 އަހަރަށްވުރެ ގިނަ ދުވަސްވެފަވާ ފްލެޓްތަކުގެ އަމަލީ މަސައްކަތް އަލުން ފެށުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން އިތުރަށް ވާހަކަފުޅު ދައްކަވަމުން ޑޮކްޓަރ އަޙްމަދު މުޢިއްޒު ވިދާޅުވީ، ކުރީގެ ރައީސް ނަޝީދުގެ ސަރުކާރުން ޓާޓާ ކުންފުންޏާއެކު ސޮއިކޮށްފަވާ އެއްބަސްވުމުގަ މަޝްރޫޢުގެ ދެވަނަ ފިޔަވަހީގެ 150 ފްލެޓެއް އެޅުމަށް އެ ކުންފުންޏާ ހަވާލުކުރަން ޖެހޭނެ ކަމަށް ބުނެފަވާކަމަށް. އެގޮތުގެ މަތިން މިހާރު ސަރުކާރުން އެއްބަސްވެފަވަނީ ނަޝީދުގެ ސަރުކާރުން އެއްބަސްވެފަވާ ގޮތަށް ދެވަނަ ފިޔަވަހީގެ 150 ފްލެޓް އެޅުމަށް އެ ކުންފުންޏާ ހަވާލުކުރުމަށް ކަމަށް މުޢިއްޒު ވިދާޅުވި. މިނިސްޓަރ ވިދާޅުވީ، އިކޮނޮމިކް ކައުންސިލުން މި އެއްބަސްވުމާ ބެހޭގޮތުން މަޝްވަރާކޮށް، ގޮތްތަކެއް ނިންމަމުންދާއިރު، އެ ކުންފުންޏަށް އިތުރު މާލީ އިނާޔަތްތަކެއް ލިބޭ ގޮތަށް އެއްވެސް ކަމެއް ނިންމާފަ ނުވާނެ ކަމަށް. އެ 150 ހައުސިން ޔުނިޓު ވެސް އަޅާދޭން ޖެހޭނެ ކަމަށް މި އެއްބަސްވަނީ. މިގޮތަށް އިކޮނޮމިކް ކައުންސިލާ އެޕެކްސްއާ އެއްބަސްވެފަ ވަނީ. އެހެންވީމަ ޖުމްލަ 500 އެހެންވީމަ. އެހެންވީމަ އެ 150 ހައުސިން ޔުނިޓް އަޅާނެ ތަނާ އޭގެ ތަފްސީލާ އަޅުގަނޑުމެން ޓެކްސްއާއެކީ ދާން ޖެހޭނެ. އެހެން ބޮޑަށް ޓްރަސްޓުގެ މައްޗަށް ބިނާ ކުރެވިފަ އޮތް ކަމެއް ގޮތަށް މި ނިމިގެން ދާ ކަމަށް ފާހަގަކުރެވޭ. އެހެންވީމަ ކުރިއަށް މިއޮތް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އިކޮނޮމިކް ކައުންސިލުން މި ހުށައެޅި ގޮތަށް ޓާޓާއިން ފައިނަލް އެޕްރޫވަލް ދީފިއްޔާ، އަޅުގަނޑުމެންނަށް އެމީހުންނާއެކީގަ ސޮއި ކުރެވިދާނެ މިއަންނަ ހަފްތާގަ އެމެންޑްމަންޓްސްތަކުގަ. ސޮއި ކުރެވުނީމަ އެމީހުން ބައިންޑް ވާނެ މި ދެންނެވި ތާރީހުތަކަށް. އެހެންވެ ތާރީހުތަކުގެ ތެރޭގައި މަސައްކަތް ފައްޓަން ވެސް ޖެހޭނެ، ނިންމަން ވެސް ޖެހޭނެ. ނުނިމިއްޖިޔާ އެގްރިމަންޓް ބާތިލްވާ ގޮތަށް މި އޮންނަނީ. އަދި އޭޖީގެ ލަފާސް އަޅުގަނޑުމެން މިއަށް ފައިނަލް ކުރުން ކުރިން ހޯދާނަން. ވަކި ބަޔަކަށް ބޮޑެތި މަންފާތަކެއް ލިބޭ ގޮތަށް ހަދާފަވާ މި އެގްރިމެންޓާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށް މި ސަރުކާރުން ނިންމާފަވާއިރު، ކުރިން ސަރުކާރުން ބުނެފަވަނީ މި އެގްރިމެންޓާ އެއްގޮތަށް މަސައްކަތް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް ޤަބޫލު ނުކުރެވޭ ކަމަށް. ކުރީގެ ރައީސް ނަޝީދުގެ ސަރުކާރުން ޓާޓާ ކުންފުންޏާ ހަވާލުކޮށްގެން ފެށި ހައުސިން ޕްރޮޖެކްޓްގެ އެއްބަސްވުމަށް ތަފާތު އެތައް ފަހަރެއްގެ މަތިން ބަދަލުތަކެއް ގެނެސްފަވާއިރު، މަޝްރޫޢުގެ ކޮންޓްރެކްޓަރަކަށް ވެސް ތިން ފަހަރެއްގެ މަތިން ބަދަލު ގެނެސް، އެ އެއްބަސްވުމުގެ އެތައް އެމެންޑްމަންޓްތަކެއް ވެސް ފަހުން ވަނީ ހިމަނާފަ. ކޮންޓްރެކްޓަރަށް ބޮޑެތި މަންފާތަކެއް ލިބޭ ގޮތަށް ހަދާފަވާ މި އެއްބަސްވުމުގަ ލަގްޒަރީ އެޕާޓްމަންޓް ހަދާގެން ވިއްކުމަށް މާލެއިން ބިމަކާ ބޮޑު ފަޅުރަށެއް ދޭ ގޮތަށް ވަނީ އެއްބަސްވެފަ. މި މަޝްރޫޢުގެ ދަށުން އިމާރާތްކުރާ ދެ ފްލެޓް އިމާރާތުން ބޮޑުބައެއް ކޮންޓްރެކްޓަރަށް ދިނުމަށްވެސް އެއްބަސްވުމުގަވޭ. މީގެ އިތުރުން މި މަޝްރޫޢަށް ގެންނަ ހުރިހާ މުދަލެއް ޑިއުޓީ ފްރީ ކުރުމަށާ، މަޝްރޫޢުގެ މަސައްކަތަށް ގެންނަ ބިދޭސީންނަށް ވިސާ ފީ ވެސް ދައްކަން ނުޖެހޭ ގޮތަށް ނަޝީދުގެ ސަރުކާރުން ވަނީ އެއްބަސްވެފަ. ޕްރޮސިކިއުޓާ ޖެނެރަލް، ޕީޖީގެ މަޤާމަށް އައްޔަންކުރަން ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހަށް ފޮނުވި ޤާނޫނީ ވަކީލް މައުމޫން ހަމީދާ، ކްރިމިނަލް ކޯޓްގެ ޤާޒީ މުހުތާޒް މުހުސިނަށް ކޮމިޓީން ފާސްވާ މިންވަރަށް މާކްސް ލިބިވަޑައިގެންފަ ނުވާތީ، ޕީޖީގެ މަޤާމަށް ރައީސް ހުށައެޅުއްވި އެއްވެސް ނަމެއް ކޮމިޓީން ފާހެއް ނުވި. ރޭ ބޭއްވި މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ ބައްދަލުވުމުގަ ޕޮއިންޓު ދިނުމުގެ އުސޫލުގެ ދަށުން މައުމޫން ހަމީދަށް ލިބިވަޑައިގެންނެވީ 33% މާކްސް. އަދި މުހުތާޒް މުހުސިނަށް ލިބިވަޑައިގެންނެވީ 66% މާކްސް. ކޮމިޓީގެ މާކްސް ދިނުމުގަ ފާސް ވިކަމަށް ބަލަނީ 75% ލިބުމުން. މިއަށްވުރެ ދަށުން މި ދެ ބޭފުޅުންނަށް ޕޮއިންޓް ލިބިފަވާތީ އެއިން އެއްވެސް ބޭފުޅަކަށް ކޮމިޓީން ރުހުން ލިބިފައެއް ނުވޭ. މި ދެ ބޭފުޅުންގެ ނަން ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހަށް ފޮނުއްވީ މިދިޔަ ޖޫން މަހުގެ 2 ވަނަ ދުވަހު. ކޮމިޓީން މިގޮތަށް ނިންމި ނަމަވެސް ފަހުގެ ނިންމުން ނިންމާނީ މަޖިލީހުގެ ތަޅުމުން ވޯޓަށް އަހައިގެން. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ވެސް ޕީޖީއަކަށް އައްޔަން ކުރަން މައުމޫން ހަމީދުގެ ނަން ފޮނުއްވާފަ. ނަމަވެސް އެފަހަރު މަޖިލީހުގެ ތަޅުމުގަ ވޯޓަށް އެހުމުން ވެސް ނަން ފާސްވާ މިންވަރަށް މައުމޫން ހަމީދަށް ވޯޓް ލިބިވަޑައިގެންފައެއް ނުވޭ. އައްޑޫގަ ބިން ހިއްކުމުގެ މަޝްރޫޢު ފެށުމަށް ހަމަޖެހިފަވަނީ އަންނަ އަހަރު ކަމަށާ، މިއަހަރުގެ ބަޖެޓުގަ ހިމަނާފަވާ ފައިސާއަކީ ހަމައެކަނި އީއައިއޭ ހެދުމާ ޓެންޑާ ކުރުމަށް ހިމަނާފަވާ ފައިސާ ކަމަށް ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. މިނިސްޓަރ މިހެން ވިދާޅުވީ، ރައްޔިތުންގެ މަޖިލީހުގެ މިއަދުގެ ޖަލްސާގަ މަރަދޫ ދާއިރާގެ މެމްބަރ އިބްރާހިމް ޝަރީފް ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން. ޑޮކްޓަރ މުޢިއްޒު ވިދާޅުވީ، ބިން ހިއްކުމަށް އެކަށީގެންވާ ވަރަށް ބަޖެޓްގެ ފައިސާ ހިމަނާފަ ނެތުމުން، ބިން ހިއްކުމުގެ ގިނަ މަޝްރޫޢުތަކެއް މިއަހަރުގެ ފަހުކޮޅަށް ފަސްކޮށްލަން ޖެހޭ ކަމަށް. އަދި މިއަހަރުގެ ބަޖެޓްގަ ބިން ހިއްކުމަށް ހިމަނާފަވަނީ މިލިއަނެއްހާ ރުފިޔާ ކަމަށާ، އެއީ ބިން ހިއްކުމަށް ހަމަޖެހިފަވާ ތަންތަނުގެ އީއައިއޭ ހެދުމާ ޓެންޑާގެ ކަންކަމަށް ޚަރަދު ކުރެވޭ ފައިސާ ކަމަށް. މިނިސްޓަރ ވިދާޅުވީ، އަންނަ އަހަރު ގާފްތާލް ތިނަދޫ އަދި އައްޑުއަތޮޅު ހިތަދޫގެ ބިން ހިއްކުމުގެ މަޝްރޫޢު ފަށާނެ ކަމަށް. އަދި މި 5 އަހަރު ތެރޭ ސަރުކާރަށް އާމްދަނީ ލިބެމުން ދިޔަ ވަރަކުން އާބާދީ ބޮޑު ރަށްތަކަށް އިސްކަން ދީގެން ބިން ހިއްކާ އެތަންތަނުން ބިން ދޫކުރެވޭނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. ރޭގަ އަޅުގަނޑުމެން އައްޑޫ ސިޓީގެ ހިތަދޫއާ މަރަދޫ، މަރަދޫ ފޭދޫގެ ބިން ހިއްކުން ފޭދޫގެ އިތުރަށް ވެސް ކުރިއަށް ގެންދިޔުމަށް މިވަނީ ޕްލޭން ކުރެވިފަ. އަދި ބިން ހިއްކުމާ އެކީގަ އެ ހިއްކޭ ބިމުގެ ތަރައްގީގެ މަޝްރޫޢުތައް ވެސް ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކާ ގުޅިގެން އެ ވުޒާރާއެއްގެ ދާއިރާއިން ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ، އައްޑޫ ސިޓީގެ ތަރައްގީއަކީ ސަރުކާރުގެ ވިސްނުމުގަ ވަރަށް ވެސް އިސްކަމެއް ދެވިފައިވާ ކަމެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް 4 އަހަރެއްގެ ތެރޭގަ އައްޑޫ ސިޓީއަށް ގިނަގުނަ ތަރައްގީ ގެނެސްދޭނެ. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް. މަޖިލީހުގެ މެމްބަރުން ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން މިނިސްޓަރ މުޢިއްޒު ވަނީ، ސަރުކާރުން ތައާރަފްކޮށްފައިވާ ގެދޮރުވެރިކުރުން ޕްރޮގްރާމްގެ ދަށުން ގެދޮރު އިމާރާތްކުރުމަށް ދޫކުރުމަށް ހަމަޖެހިފައިވާ އިސްލާމިކް ފެސިލިޓީގެ މައުލޫމާތުވެސް ދެއްވާފަ. މިނިސްޓަރ ވިދާޅުވީ، އިސްލާމިކް ފެސިލިޓީއަށް އެދި 5000އަށްވުރެ ގިނަ މީހުން ފޯމް ހުށަހަޅާފައިވާ ކަމަށާ އަދި ކުރިއަށް އޮތް 6 މަހެއްހާ ދުވަހުގެ ތެރޭ އިސްލާމިކް ފެސިލިޓީ ދޫކުރަން ފަށާނެ ކަމަށް. ފެސިލިޓީ ސްކީމެއް އަޅުގަނޑުމެން ފެއްޓި. އެހެންވީމަ މިހާރު ވަނީ 5000އަށްވުރެ ގިނަ އެޕްލިކޭޝަން ހުޅުވާލި ފުރުސަތުގަ ލިބިފަ. އަޅުގަނޑުމެން މިހާރު އެޕްލިކޭޝަންތައް ވެރިފައި ކުރަމުން މިދަނީ. ވެރިފައި ކޮށްފަ އެޗްޑީއެފްސީއާ ގުޅިގެން އަޅުގަނޑުމެން އެޗްޑީއެފްސީއާއެކު ހަދާފައިވާ އެމްއޯޔޫގަ ވާ ގޮތުގެ މަތިން، ހޮވޭ ފަރާތްތަކާ އަޅުގަނޑުމެން އެޗްޑީއެފްސީއާ އެކީގަ އެގްރީމަންޓްތައް ހަދާ ކުރިއަށް މިއޮތް 6 މަހެއް ތެރޭގަ އެ ހޮވޭ ފަރާތްތަކަށް މި އިސްލާމިކް ފެސިލިޓީ ދޫކުރުމުގެ މަސައްކަތް ފެއްޓޭނެ. ހައުސިން މިނިސްޓްރީން ކުރިއަށް ގެންދާ އެހެނިހެން މަޝްރޫއުތަކާ ގުޅިގެން މެމްބަރު ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން މިނިސްޓަރ ވިދާޅުވީ، 2004 ވަނަ އަހަރުގެ ސުނާމީގަ ހާލުގަ ޖެހުނު ދާލަތޮޅު ވާނީގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ކުޑަހުވަދޫގަ 53 ގެ އަޅާފަވާކަމަށާ، އަދި ދާލު ވާނިޔާ ކުޑަހުވަދޫ ކައުންސިލުން ނިންމަންޖެހޭ ނިންމުންތައް ނިމުނުހާ އަވަހަކަށް ދާލު ވާނީގެ ރައްޔިތުން ކުޑަހުވަދޫއަށް ބަދަލު ކުރެވޭނެ ކަމަށް. މީގެ އިތުރުން ފާފު މަގޫދޫގެ ބަނދަރު ހެދުމަށް ބަނދަރު ޑިޒައިން ކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށާ، އަދި ޑިޒައިން ފައިނަލްވެ، މިއަހަރުގެ ސެޕްޓެމްބަރ މަސް ނިމުމުގެ ކުރިން މި މަސައްކަތް ފެށޭނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އަދި ބިލެއްދޫގެ ހަލާކުވެފަވާ ބަނދަރާ ހާދާލް ކުމުންދޫ ބަނދަރުގެ މަސައްކަތް މިއަހަރު ފެށޭނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. މީގެ އިތުރުން ވެސް ބައެއް ރަށްރަށުގެ ބަނދަރު ހެދުމާ ހައުސިންގެ ގިނަ ޕްރޮޖެކްޓްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހި ބައެއް ރަށްރަށުގެ އަމަލީ މަސައްކަތްތައް ފެށިފަވާ ކަމަށް ޑޮކްޓަރ މުއިއްޒު ވިދާޅުވި. ހައްދު ފަހަނައަޅާފަވާ އިސްރާއީލްގެ ޔަހޫދީ ސިފައިން ފަލަސްތީނުގެ ކުށެއް ނެތް ރައްޔިތުންނާ ދެކޮޅަށް ދެމުންދާ ލާއިންސާނީ ހަމަލާތަކުގެ ސަބަބުން ހާލުގަ ޖެހިފަވާ މީހުންނަށް އެހީވުމުގެ ގޮތުން ފަލަސްތީން ރިލީފް ފަންޑުގެ ނަމުގަ އަދާލަތު ޕާޓީން ކުރިއަށް ގެންދަން ނިންމާފަވާ ފަންޑު އަންނަ ބްރާސްފަތި ދުވަހު ނުވަތަ ހުކުރު ދުވަހު ހުޅުވާނެ ކަމަށް އެ ޕާޓީން ބުނެފި. އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން އަބްދުﷲ ވިދާޅުވީ، މި ފަންޑު ހުޅުވުމަށްޓަކާ ޚާއްޞަ ރަސްމިއްޔާތެއް ބާއްވަން މިހާރު ނިންމާފަވާ ކަމަށް. އަދި މިހާރު ކުރިއަށް ގެންދަނީ އެ ފަންޑު ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ ފަހުގެ މަސައްކަތްތައް ކަމަށް ވެސް އެ ޕާޓީން ބުނޭ. ފަންޑު ހުޅުވިގެން ދާއިރު، އެސްއެމްއެސްއާ ބޭންކް މެދުވެރިކޮށް ވެސް ފަންޑަށް އެހީތެރިވެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް މަސައްކަތް ކުރެވެމުންދާ ކަމަށް އަދާލަތު ޕާޓީން ބުނޭ. އަދި މިކަމަށްޓަކާ ކަމާބެހޭ ފަރާތްތަކާއެކު ކުރަންޖެހޭ މަޝްވަރާތައް މިހާރު ކުރަމުންދާ ކަމަށް އެ ޕާޓީން ބުނޭ. 2010 ވަނަ އަހަރުވެސް އަދާލަތު ޕާޓީން ވަނީ އިސްރާއީލްގެ ލާއިންސާނީ އުދުވާނީ ހަމަލާތަކުގެ ހާލުގަ ޖެހުނު ފަލަސްތީންގެ މުސްލިމް އަޚުންނާ އުޚުތުންނަށް އެހީތެރިވުމަށް މިފަދަ ފަންޑެއް ކުރިއަށް ގެންގޮސްފަ. އެ ފަންޑުން އެކަނިވެސް 1 ލައްކަ ޑޮލަރު ފަލަސްތީންގެ ރައްޔިތުންނަށް ވަނީ ހަދިޔާކޮށްފަ. އަދާލަތުން ބުނީ 2010 ވަނަ އަހަރާ ޚިލާފަށް މި އަހަރުގެ ފަންޑު އަތޮޅު ތެރެއަށް ފުޅާކުރުމުގެ ވިސްނުން ގެންގުޅޭ ކަމަށް. ކުރިން ހުރި ޚަބަރުތަކުގެ ތެރޭގަ، މިދިޔަ މާޗް މަހު ކަނޑުމަގުން ރާއްޖެ އެތެރެ ކުރަނިކޮށް އަތުލައިގަތް 24 ކިލޯގެ މަސްތުވާތަކެތީގެ މައްސަލާގަ ތުހުމަތު ކުރެވޭ ޕާކިސްތާން ދެމީހުން ރާއްޖެއިން ޑީޕޯޓް ކުރި ޚަބަރު. ދަށު ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ތެރެއިން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް މެމްބަރަކު އިންތިޚާބު ކުރުމަށް ބާއްވާ އިންތިޚާބުގަ ވާދަ ކުރެއްވުމަށް ކުރިމަތިލެއްވީ ހަތަރު ބޭފުޅުން ކަމަށް ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން ހާމަކުރި ޚަބަރު. މިދިޔަ މާޗް މަހު ކަނޑުމަގުން ރާއްޖެ އެތެރެކުރަނިކޮށް އަތުލައިގަތް 24 ކިލޯގެ މަސްތުވާތަކެތީގެ މައްސަލާގަ ތުހުމަތުކުރެވޭ ޕާކިސްތާނު ދެ މީހުން ރާއްޖެއިން ޑީޕޯޓްކޮށްފި. އެ ދެމީހުން ރާއްޖެއަށް އެނބުރި ނާދެވޭ ގޮތަށް ފޮނުވާލާފަވަނީ އިއްޔެގެ ވަގުތެއްގަ ކަމަށް ވަނީ މައުލޫމާތު ދީފަ. މި ދެމީހުން ޑީޕޯޓްކޮށްލީ މި މައްސަލާގެ ތަހުގީގުގަ މި މީހުންނާމެދު ދައުވާ އުފުލޭ މިންވަރަށް މި މައްސަލާގެ ހެކި ލިބިފަ ނުވާތީ ކަމަށް މައުލޫމާތު ލިބޭ. މި މައްސަލާގަ ޕާކިސްތާންގެ 11 މީހަކު ފުލުހުން ހައްޔަރުކުރި. މިހާރު މި އެންމެންވެސް ވަނީ ދޫކޮށްލާފަ. މިދިޔަ މާޗް މަހު ކަނޑުމަގުން ރާއްޖެ އެތެރެކުރަނިކޮށް އަތުލައިގަތް 24 ކިލޯގެ މަސްތުވާތަކެތީގެ މައްސަލާގެ ތަހުގީގު ނިންމާ ފަސް މީހެއްގެ މައްޗަށް ދައުވާކުރަން ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް ވަނީ ފޮނުވާފަ. މި މައްސަލާގަ 15 މީހަކު ފުލުހުން ހައްޔަރުކުރި. މަގުމަތީ އަގަށް ބަލާއިރު ގާތްގަނޑަކަށް 100 މިލިއަން ރުފިޔާގެ މި މަސްތުވާތަކެތި ރާއްޖެ އެތެރެކުރީ އީރާނުގެ މަސް ބޯޓަކުން ރާއްޖެ ގެނައި ފައިބަރު ޑިންގީއެއްގެ ތެރޭގަ ފޮރުވައިގެން. މި މައްސަލާގަ އީރާނުގެ ބޯޓާ އެ ބޯޓްގެ ފަޅުވެރިންގެ ދައުރަކީ ކޮބައިކަމެއް ފުލުހުން ހާމަކޮށްފައެއް ނުވޭ. އެ ބޯޓާ އެ ބޯޓްގެ ފަޅުވެރިން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދިޔަ ނަމަވެސް، މިހާރު އެ ބޯޓާ ބައެއް ފަޅުވެރިން ވެސް ވަނީ ދޫކޮށްލާފަ. މި މައްސަލާގަ މިހާރު ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ތިބީ ހަތަރު ދިވެއްސަކާ ބިދޭސީއެއް. އޭގެ ތެރެއިން ދެ ދިވެއްސަކު މިހާރު ވަނީ ގޭ ބަންދަށް ބަދަލުކޮށްފަ. ދަށު ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ތެރެއިން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް މެމްބަރަކު އިންތިޚާބު ކުރުމަށް ބާއްވާ އިންތިޚާބުގަ ވާދަކުރެއްވުމަށް ކުރިމަތިލެއްވީ ހަތަރު ބޭފުޅުން ކަމަށް ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަނުން ހާމަކޮށްފި. ދަށު ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ތެރެއިން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ މެމްބަރުކަމަށް ކުރިމަތިލެއްވި ކެންޑިޑޭޓުންގެ ނަންތައް ތަރުތީބު ކުރުމަށްޓަކާ ބާއްވާ ގުރުއަތުލުން މިއަދު ބާއްވާފަވާއިރު، ކުރިމަތިލައްވާފަވާ ހަތަރު ބޭފުޅުންނަކީ ސިވިލް ކޯޓްގެ ޤާޟީ ޢަލީ ނަޞީރާ، ޑްރަގް ކޯޓް ހިންގެވުމާ މިހާރު ހަވާލުވެ ހުންނެވި ޤާޟީ މުޙައްމަދު ޢީސާފުޅާ، އެ ކޯޓްގެ ޤާޟީ ޒުބައިރު މުޙައްމަދާ އަދި ފާފު މަގޫދޫ ކޯޓްގެ އިސް މެޖިސްޓްރޭޓް ޢަބްދުއްސައްތާރު ސުލޭމާން. ދަށު ކޯޓްތަކުގެ ފަނޑިޔާރުންގެ ތެރެއިން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް މެމްބަރަކު ހޮވުމަށްޓަކާ ބާއްވާ އިންތިޚާބުގެ ވޯޓުލުން އޮންނާނީ މި މަހުގެ 20 ވާ އާދިއްތަ ދުވަހު. ސަރުކާރު ކޯލިޝަންގެ ކުރިން ހިމެނުނު ޖުމްހޫރީ ޕާޓީގެ ސްލޮޓެއްގަ މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑްގެ ޗެއާމަންގެ މަޤާމަށް އައްޔަން ކުރައްވާފަ ހުންނެވި އަޙްމަދު ނިޒާމް، ކެލާ ނިޒާމް، އެ މަޤާމުން ވަކިކޮށްފި. މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ކެލާ ނިޒާމް މަޤާމުން ވަކިކުރައްވާފަވާކަން ޕްރައިވެޓައިޒޭޝަން ބޯޑުން މިހާރު ވަނީ އޭނާއަށް އަންގާފަ. ކެލާ ނިޒާމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ހއ. އަލިފް އަތޮޅުގެ ކުރީގެ މެމްބަރުކަމާ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުކަން ވެސް ކުރައްވާފަވާ ބޭފުޅެއް. އޭނާ ވަނީ ޑޮކްޓަރ ވަހީދުގެ ސަރުކާރުގެ ވެސް ޕޯސްޓް ލިމިޓެޑްގެ ޗެއާމަންކަމުގެ މަޤާމް ފުރުއްވާފަ. އެހެންނަމަވެސް އޭރު އޭނާ ހުންނެވީ ޑީއާރްޕީގެ މެމްބަރެއްގެ ގޮތުގަ. ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު ޑީއާރްޕީ އެމްޑީޕީއާ ގުޅެން ނިންމުމުން އޭނާ ވަނީ އެ ޕާޓީން ވަކިވެފަ. އަދި އޭރު އޭނާ ހުންނެވީ މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑްގެ މަޤާމުން ވެސް އިސްތިއުފާ ދެއްވި. ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގަތުމުން ޖުމްހޫރީ ޕާޓީއާ ގުޅިވަޑައިގެން އެ ޕާޓީގެ ތެރެއިން އޭނާ ވަނީ މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑްގެ ޗެއާމަންގެ މަޤާމަށް އައްޔަން ކުރައްވާފަ. ބައިނަލްއަޤްވާމީ މަސްރަޙުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ތެރޭގަ، ރޫސީވިލާތުގެ ވެރިރަށް މޮސްކޯގަ މެޓްރޯ ރޭލެއް ފުރޮޅާލާ ހިނގި ހާދިސާގަ ތިން މީހަކު މަރުވެ 80 އަށްވުރެ ގިނަ މީހުން ޒަޚަމްވި ޚަބަރު. ވޭތުވެދިޔަ އަށް ދުވަހުގެ ތެރޭ އިސްރާއީލްގެ ސަލާމަތީ ބާރުތަކުން ޣައްޒާގަ މަރާލި ފަލަސްތީނުގެ ރައްޔިތުންގެ އަދަދު 194ކަށް އަރާފި. އިސްރާއީލުން ޣައްޒާއަށް ވައިގެ މަގުން ދެމުންދާ އުދުވާނީ ހަމަލާތަކުގަ މަރުވި މީހުންގެ އަދަދު 200އާ ގާތްކުރަމުންދާއިރު، މި ހަމަލާތަކުގަ ޒަޚަމްވި މީހުންގެ އަދަދު ވަނީ 1400އަށް އަރާފަ. މަރުވި މީހުންގެ 70 އިންސައްތައަކީ އާއްމުން ކަމަށްވާއިރު، މީގެ 30 އިންސައްތައަކީ ކުޑަކުދިން. މި މައްސަލާގަ ދެފަރާތުން ހަމަލާ ބަދަލުކުރުން ހުއްޓާލުމަށް އެދި، މިސްރުން ހުށަހަޅާފައިވާ ހުށަހެޅުމެއް ބަލައިގަނެފައިވާކަމަށް އިސްރާއީލުން މިހާރު ވަނީ ބުނެފަ. ނަމަވެސް، ހަމާސްގެ އޮފިޝަލުން ވަނީ މިސްރު ސަރުކާރުގެ ފަރާތުން އެފަދަ ހުށަހެޅުމެއް ލިބިފާ ނުވާ ކަމަށް ބުނެފަ. އަދި މިއީ ހަމައެކަނި މީޑިއާއަށް ދެއްކުމަށް މިސްރުން ކުރާ ކަމެއް ކަމަށާ، މިއީ ސިޔާސީ ގޮތުން މައްސަލައަށް ހައްލެއް ގެނައުމަށް ކުރާ ކަމެއް ނޫން ކަމަށް ހަމާސްއިން ދަނީ ބުނަމުން. އާދިއްތަ ދުވަހު އިސްރާއީލުގެ ސަލާމަތީ ބާރުތަކުން ވަނީ ވައިގެ މަގުން ހަމަލާތަކެއް ދޭނެ ކަމުގެ އިންޒާރު ދީ، ޣައްޒާގެ އުތުރު ހިސާބުތަކުގަ ދިރިއުޅޭ އާއްމުން އެ ސަރަހައްދު ދޫކޮށް ދިޔުމަށް އަންގާފަ. އިސްރާއީލުގެ ބޮޑުވަޒީރު ބެންޖަމިން ނަތަންޔާހޫ ވަނީ ބައިނަލްއަގްވާމީ މުޖްތަމަޢިން ކިތަންމެ ވަރަކަށް ފިއްތުންތައް މެދުވެރި ކުރުވި ނަމަވެސް، އިސްރާއީލުގެ ހަލާކަށް ގޮވާލާ އުދުވާނީ ޖަމާއަތާ ދެކޮޅަށް ހަމަލާ ދިނުން ހުއްޓާ ނުލާނެ ކަމަށް ވިދާޅުވެފަ. ހަމާސަކީ އިސްރާއީލުގެ ހަލާކަށް ގޮވާލާ ޓެރަރިސްޓުންގެ ބައެއްގެ ގޮތުގަ ނަތަންޔާހޫ ސިފަކުރެއްވި ނަމަވެސް، ހަމާސްގެ ރޮކެޓްގެ ހަމަލާތަކުގަ އިސްރާއީލުގެ އެއްވެސް ރައްޔިތަކު މިހާތަނަށް މަރުވެފައެއް ނުވޭ. އިސްރާއީލުން ޣައްޒާގަ ހިންގަމުންދާ އުދުވާނާ ގުޅިގެން ޣައްޒާގެ 17,000 ރެފިއުޖީން މިހާރު ދަނީ 20 ސްކޫލެއްގަ ހިމާޔަތް ހޯދަމުން. އިސްރާއީލުން މިހާތަނަށް ޣައްޒާގެ 47 އިމާރާތަކަށް ގެއްލުން ދީފައިވާއިރު، އޭގެ ތެރޭގަ ކްލިނިކްތަކާ، ސްކޫލްތަކާ، ގުދަން ފަދަ ތަންތަން ހިމެނޭ. We hope that all parties rise to the responsibility of protecting these peoples. ރޫސީ ވިލާތުގެ ވެރިރަށް މޮސްކޯގަ މެޓްރޯ ރޭލެއް ފުރޮޅާލާ ހިނގި ހާދިސާގަ ތިން މީހަކު މަރުވެ، 80އަށްވުރެ ގިނަ މީހުން ޒަޚަމްވެއްޖެ. މިއަދު ހެނދުނު މޮސްކޯ މެޓްރޯގެ އަރްބަޓްސްކޯ ޕޮކްރޮވްސްކާޔާ ލައިންގަ މި ހާދިސާ ހިނގި ވަގުތު ބައެއް ފަސިންޖަރުން ތިބީ ރޭލުގަ ތާށިވެފާ ކަމަށް މީޑިއާއިން ބުނޭ. މި ހާދިސާ ހިނގަން މެދުވެރިވި ސަބަބު އަދި ހޯދިފައެއް ނުވޭ. ނަމަވެސް، ރޭލް ދަގަނޑުން ކައްސާލާ ފުރޮޅާލީ ދެ ސްޓޭޝަނެއްގެ ދެމެދުގައިވާ ޓަނަލެއްގެ ތެރޭގަ ކަމަށް މައުލޫމާތު ލިބޭ. މި ހާދިސާގަ އެންމެ ބޮޑަށް ޒަޚަމްވި ފަސިންޖަރުން ހަސްފަތާލަށް ގެންގޮސްފައިވަނީ ހެލިކޮޕްޓަރެއްގަ. އަދި މިހާރު އެމީހުން ވަނީ ފަރުވާ ދިނުމަށްޓަކާ މޮސްކޯގެ ހަސްފަތާލެއްގަ އެޑްމިޓް ކޮށްފަ. Из-за резкого повышения напряжения контактного рельса сработала ложная сигнализация. ފާހަގަކޮށްލެވޭ ވިޔަފާރީގެ ޚަބަރަކަށް ބަލާލާއިރު، ފިޔާ، އަލުވި އަދި ބިހުގެ އާ ޝިޕްމެންޓް ހޯލްސޭލްކޮށް ވިއްކަން ފެށި ޚަބަރު. ފިޔާ، އަލުވި އަދި ބިހުގެ އާ ޝިޕްމެންޓް ހޯލްސޭލްކޮށް ވިއްކަން ފަށައިފި. ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން އެސްޓީއޯއިން އެންމެ ފަހުން ގެނައި ފިޔާ، އަލުވި އަދި ބިހުގެ އާ ޝިޕްމެންޓް ވިއްކަން ފަށައިފި. ރަމަޟާން މަހަށް ޚާއްޞަކޮށް އެސްޓީއޯއިން ގެނައި މި ޝިޕްމެންޓް ހޯލްސޭލް ކުރަން ފަށާފައިވާއިރު، އެސްޓީއޯއިން ބުނީ، ޝިޕްމެންޓްގަ ހިމެނޭ ފިޔާ، އަލުވި އަދި ބިސް ވިއްކުމަށް ހަމަޖެހިފައިވަނީ މީގެ ކުރިންވެސް ވިއްކަމުންދިޔަ އަގުގަ ކަމަށް. އެގޮތުން ބިހެއްގެ އަގު 1 ރުފިޔާ 25 ލާރިއަށް އަދި ފިޔާ ކިލޯއެއް 10 ރުފިޔާއަށް ވިއްކަމުންދާ ކަމަށް އެސްޓީއޯއިން ބުނޭ. އެސްޓީއޯއިން ބުނީ ޝިޕްމެންޓްގަ ހިމެނޭ ތަކެތި އަމީނީމަގުގަ ހުންނަ އެސްޓީއޯގެ ކޮށީގެ އިތުރުން އެސްޓީއޯ ހެޑް އޮފީސް ކައިރީގަ ހުންނަ އެ ކުންފުނީގެ ގުދަނުން ހޯލްސޭލްކޮށް ވިއްކަމުންދަނީވެސް